দুইটা ঘরো তারা ডাকাতি করতে পারছে, আর একটা ঘরো পারছে না। একটা ঘরো জাস্ট খালি তালা ভাঙ্গা তারা গেছে। সেই সময়টা আনুমানিক কটার দিকে? আমরা আইডিয়া করছি আপনার যে 2:30 থাকি 3:30-র মধ্যখানে এই তারা ঘটনাটা করছে। আজকে কিন্তু বিয়ে বাড়ির অলিমা। জি, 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 বিয়ে বাড়ির অলিমা আছলাম। আচ্ছা। সর্বশেষ বাড়ি থাকি যেদিন গেছলা, কয়টার দিকে বাড়ি গেছলা? 2:05-ও গেছি আমি বারইয়া। জি, ঘর তালা। এই তো সবটা ঠিক আছলো। আইছইন কয়টার দিকে? আমরা আইছি আপনার, আসর পরে আইছি। আমার চাচার ঘর ভাই ফার্স্ট, ও তাইন আইছলা। ভাই, শামীম ভাই, ও ভাই, ও চাচার ঘর ভাই, তাইন ফার্স্ট আইছলা, আইয়া হামাইছি। ও ভাই, আমরা জি, ফার্স্ট আইছি। জি, ফার্স্ট আইছি। তো একটা জিনিস জানার ফার্স্টে বলতে আমি আপনার, আমরার আগে আপনার ওগুলো আমরার মাওই আইছলা। জি, তালই মাওই, তারা আপনার আইছইন, বুঝছইন নি, আগে এক গাড়ি আমরা পাঠাই দিছি। তারা তো মহিলা, তখন আমরা যাওয়ার পরে তো মনে করি বাড়ি দেখা গেছে সবাই মনে করি আমরার একটা অলিমা আছিল আজকে, অলিমাত গেছি। অলিমাত যাওয়ায় আনুমানিক আমরা 2:30 তাই 3টার ভিতরে মনে করি এই ঘটনাটা হইছে। আমরা দেখা যার যেন গিয়া গেট কোনো তালা আছিল, তালাটারে ভাঙ্গিয়া এমন বাটে আপনার গিয়া দেখা যার যেন ভিতরে ঢুকিয়া আমার ডয়ারও আছিল গিয়া টেকা 4 লক্ষ আছিল গিয়া, আমার একটা দরকারে মনে করি আমার ফুড়িয়ে গুছিয়ান ওগুলাকে মনে করি এগুলো তুলছিলাম। আর সোনা গয়না আছিল আরো মনে করি টেকা আনুমানিক 1 ভরির উপরে আছিল গিয়া সোনা, দুই জোড়া, এক জোড়া রিং, এক জোড়া পুরা মনে করি ইয়ারিং, আরো আছিল গিয়া গলার একটা আর আছিল, এগুলা সবগুলা লইয়া গেছে। টেকা আছিল গিয়া ফুয়ার মনে করি টেকা আরো 15,000 টেকা একটা ব্যাগও আছিল, আরো টেকা লইয়া গেছে, সবগুলা লইয়া গেছে। তো, আর আপনি জানার চেষ্টা করবো আপনার কাছ থেকে। জি। সিলেটের দক্ষিণ প্রায় 10 ভরি সোনা। আর কি কি জিনিস? আর আপনার ওটা আংটি উংটি লাগাইয়া, এগুলো সকলটা 10 ভরি ধরছি আমরা। আমার ভাই আর আমার ভাইর বউ লাগাইয়া 10 ভরি সোনা নিছি গি। বর্তমানে বাজার মূল্য কি হিসাব করি, আমার ভাই সোনার ব্যবসা করে, কইছে 10 লক্ষ টাকা, খালি ক্যাশ নিছে আর 10 লক্ষ টাকা সোনা হইছে। একটি শুভ কাজের প্রোগ্রাম ছিল, বিয়ের প্রোগ্রাম। তো বিয়ের প্রোগ্রাম হওয়াতে সবাই কমিউনিটি সেন্টারে চলে গেছেন, বাড়িটি খালি ছিল। তো সেই সুযোগে কিছু দুষ্কৃতিকারী এখানে প্রবেশ করে, টাকা পয়সা এবং স্বর্ণালংকার নিয়ে গেছে। তো এই সংবাদ আমরা পাওয়ার সাথে সাথে officer in charge দক্ষিণ সুরমা সহ আমি এবং আমাদের যে দক্ষিণ সুরমার টিম, আমরা সবাই এসেছি, ঘটনাস্থল পরিদর্শন করলাম এবং এখানে যাদের বাড়িতে ঘটনা ঘটেছে তাদের সাথে আমরা বিস্তারিত কথা বলেছি। তো আমরা চেষ্টা করছি দ্রুত সময়ের মধ্যে এই রহস্যটা উদ্ঘাটন করতে এবং যারা এখানে অপরাধী তাদেরকে আইনের আওতায় এনে কঠোর শাস্তি নিশ্চিত করতে। এটা আমরা পরিষ্কার কত ঠিক এইটা আনুমানিক একটা ধারণা পেয়েছি, তো সেটা নিয়ে আমরা কাজ করছি। না, এখনো আমরা তথ্য ওইভাবে পাইনি। তো আমরা এখানে আসলাম, আমরা ক্রাইম সিন দেখেছি এবং আমরা পিবিআই এবং সিআইডির টিমকেও খবর দিচ্ছি। তারা আসবে, ক্রাইম সিনে যদি তারা কিছু কালেক্ট করতে পারে এবং সায়েন্টিফিক ইনভেস্টিগেশনের জন্য যে সকল তথ্য সংগ্রহ করা দরকার সেটি আমরা করব। এবং যেহেতু এটা একটা চুরির মতো বিষয়, সেই ক্ষেত্রে এটা তো কেউ দেখেনি, প্রত্যক্ষ কোনো সাক্ষী নেই। সেই ক্ষেত্রে আমাদের যে তদন্তের যে পদ্ধতি সেটি আমরা অনুসরণ করব। এর বাইরে আমরা বিজ্ঞান ভিত্তিক যে পদ্ধতি আমরা অনুসরণ করি এবং আমরা এখানে যে টেকনোলজিক্যাল যে সাপোর্ট সেগুলো আমরা নিয়ে চেষ্টা করব রহস্যটা উদ্ঘাটন করতে।